উল্লাই নিগো সোনার ভাই, রাইত অইলে বউ নাই, বউ নিল কে? কালা কাটা মন্তাজে। আইজকু তাই নাইলে জুরে লই যাইমু। দরকার লাগলে মাইর করমু, দরকার লাগলে শহীদ অইযিমু, আমরা বউ আনমু। এ সঞ্জনা, সঞ্জনা। আইছে। ইলান চিল্লাইরা কেনে? আর কে আপনে? ইয়ে? উল্লাই নিগো সোনার ভাই তাইর মা। ইয়ে, I am তো বাদ, আই মনাই মিয়া, তুই আমারে চিনতে না। আমি তোর জামাই, তুই আমারে চিনতে না, হি? দেখরায়নি, দেখরায়নি, কিতা মাতে। আস্তে মাতুন। ইগু একটা ভদ্রলোকের বাড়ি। ও মা! যাও রে, দুখ যাও রে, জানো ওলান কইরা কিতা যে কইতাম। তুমি তান জিয়ে ভদ্র, আর আমি অভদ্র নানি? আমি অভদ্র। চল আমার লগে চল, বাড়ি যাইতে, চল। কই যাইতাম? আমার বাড়ি যাইতে। আমি যাইতাম নায়। তুই যাইবে, তোর বাপ যাইবে, তোর হাবি গুষ্টি যাইবো। আইয়ো, মগজ গরম করিস না কিন্তু। আমি না গেলে কিতা তুমি জুরে নিবায় গি নি? আমি তোমার লগে যাইতাম নায়। ইয়ে রে, তুকার কারে দেখার, তুকার কারে দেখার। আয় আমার লগে বাড়ি। আমি যাইতাম না। এ রে, আইয়ো। আচ্ছা। এ রে, বালা আইয়ো করে। ওই তো রে, আইয়ো। আইয়ো কইছি। আচ্ছা, কইবা দিলাম। তুই আমার ফুড়ির আতো ধরলে কেনে? এ বেকার, তুই আমার ফুড়ির আতো ধরলে কেনে? তোর 100 দিন কইতা আমার বাড়ি যাইতে না। বাবা। কিতা? ইটা কিতা লাগাইছো? কিতা লাগাইছো? আমার বউরে কিতা আমি দিতাম না? ও সোনা মাই গো, তোর বউ গান তাকি রঙ্গা বিয়াদবর ঘরর বিয়াদব, বৈষ্ণবর ঘরর বৈষ্ণব, উঙ্গা খোপা চত্বর বাচ্চা, আমার ফুড়িরে দিতাম নায়। ও বা, হুনো, বেজাল কিন্তু বাড়ি যার, বেজাল বাড়াইও না। এই, আয় গো, তোরে লইয়া বাড়ি দিতাম। জি না, অইতো নায়। আমার বইনরে তোমার বাড়ি দিতাম না। তোমার বাড়ি দিতাম আর অন্য নিয়া কুটলাইতে, জানি। এ দারগিন্দার বাচ্চা, তুই মাতর মাঝে হায় দিলে কেনে? না খাইলতে খানার বুড়ি একটা। ইয়া আল্লাহ, দেখানি বাবা, আমার বাড়িতে আমার এখন বাড়ি, আমার ইজ্জতের ব্যাপার। আমি তোর বাড়ি। এই, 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 এ রে বাবা, কিতা করতে তুই? কিতা করতে? এই, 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 আর? এই, হ্যাঁ? এই, এই, হ্যাঁ? এই, বাড়ি বেড়াই দিবি। আরে, বাবা, কাকা, তোমার ইয়ে হচ্ছে, যখন একটা জিনিসটা হচ্ছে, তুমি মাস্টার না বেটা। বালা সাথে তুই আমার বাড়ি খান থাকি বাড়িয়া যাবি, আমার ফুড়ি দিতাম না। হ্যাঁ? তুই আমার বাড়ি থাকি বাড়িয়া যাবি। আমি বাড়ি থাকি যাইতাম না। আমার বউ না লইয়া ই বাড়ি থাকি যাইতাম না, দরকার লাগলে শহীদ অই যাইমু। কিতা কইলি? আমি যাইতাম না। কাউটারি কার লগে দেখাইবি? কাউটারি কার লগে দেখাইবি? কাউটারি তুই কার লগে দেখাইবি? আমার বাড়িতে গিয়া আমার ফুড়ি দিতাম না। এ রে বাচ্চা, তোমারে আমি সম্মান দিলাম, তুমি সম্মানর জাগাত থাকো। তুমি আমার হউর। কিতা রে? ইয়ে আমরা রে। আমার ফুড়ি নিয়া মারো সারা বাড়ি, আমার মুখ ভরিয়া রাখো গো। তুই আমার আমরা রে। আমার ফুড়ি দিতাম না। যা, যা। আমি এই বাড়িত থাকি আমার বউ না লইয়া যাইতাম না। কিতা কইলে? তুমি কিতা করবায়? হ্যাঁ? কিতা করবায়? কিতা কইলে? এরে বাবা, বাবা, বাঁচাও, বাঁচাও, বেশি করিস না, কিন্তু বেশি করিস না। তুমি তো হউর নায় বিয়া, হউর আমার কলঙ্ক। তোমার বাড়িত আইছি আমি দামান, আমি তোমার জন্ম। তুমি আর সম্মান দিতা, ইজ্জত দিয়া বাঁচিতা, তুমি কররায়টা কিতা? কররায়টা কিতা? আমি সাফ সুজা কইয়া দিলাম, আমার বউ না লইয়া এই বাড়ি থাকি আমি যাইতাম না। ও সোনার মাই গো, তুমি আমারে লইয়া যাইতায় নি? আমি তোমার লগে গেলে না তুমি আমারে নিতায়, আমি তোমার সংসার করতাম না, তুমি যাওগি। কিতা? তুই সংসার করতে না, তুই সংসার করবে, তোর বাপে আমার সংসার করবো। না, না, তুই সংসার করতে অইবো, সংসার করতে অইবো, বুঝছো? আরে ফিটি নিবো কি? দেখাই নি বাবা, আন্ডা বাড়িতে আমার বন্ধু ফিটি দিত। ফিটি দিমু তো, ফিটি দিমু তো, আমার লগে যাইতে অইবো তুই। তুই আমার বউ তুই। এরে, আইও, আইও, এরে, এরে, এরে। এরে, ছাড়ি দিও কিন্তু। আমার লগে শক্তি দেখাই। এরে বাচ্চা, অসম্মান করে তুমি ছাড়ি দিও। দেখা যাইত না, দেখা যাইত না, দেখা যাইত না। ও বা, তুমি তানরে ছাড়ো, বাদে তোমারে তাইন কামড়াইলিবা। তাইনর কামড়ানির অভ্যাস। হ্যাঁ? এই, তুই কিতা কামড় মারস নি? মারি তো। কেনে মারস? যতটুকু মারিও পারি না, তুই কামড় মারি দে। আচ্ছা নি। ওই। ই সুযোগ পাইতায় না, ওই আফজল। আফজল রে, ফেলাস খান লইয়া। ও বা, ফেলাস তুমি কিতা করতা রে বউ? ফেলাস দি কিতা করতাম? খাটুয়ার ঘরর খাটুয়া, তোমার বিষ দাঁত ফালাইতাম। আইছি বাবা। ও ভাই, এ রে, এ রে, এ রে, এ রে। দাঁত দে। ও, আরে কুত্তা এ রতি ভাই। ভাই। এ বাচ্চা, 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 তুমি খারাপি অইবো। ভাই। খারাপি অইবো কিন্তু। ভাই। এ রে বাচ্চা। মুন্নির বদনা নিছে ডিরেক্টর মতই সুরে। এই মুন্নির বদনা নিছে ডিরেক্টর। का रिश्ता बड़ा प्यारा है। কিতা গো মাই, কুনতা কইতা নি গো সাথী বেটি? কই রে পুত? ও বাবা, আমার মনাই কিতা দেখলে নি বাইদি? না গো মা জননী, তারে তো দেখছি না, গেল কই? কইতাম পারি না রে বাবা, সকালে না খাইয়া না কইয়া কই যেন গেল, অখন পর্যন্ত তার কুনু খবর নাই। লেচু কইয়া কাটা, ও গো, এক কাম করো, তার মোবাইলো ফোন দেও, ফোন দিয়া খোঁজ খবর লও, কই আছে হে। ফোন কুনানো দিতাম রে বাবা, গুলামর ফুয়ায় তো মোবাইল ঘরো থইয়া গেছে গি। লও খবর, ফোন তো ঘরো থইয়া গেছে গি। ও গো, এক কাম করো, খোঁজ খবর লইয়া দেখো, মুখে খবর রাখি। তার হউর বাড়ি গেল নি? না রে বাবা, হিনো যাইতো নায়, তার হউর বাড়ি বেজাল চলের তো। হউর বাড়ি বেজাল চলের? ও বেটি, মা জননী, কিতার বেজাল চলের? কও চাই বাঙ্গাই আমারে। আর কইও না রে বাবা, হ্যাঁ। হিদিন মারি দিছিল তার বউরে চড় একটা। হ্যাঁ? তার হউর বাড়ি মানষে তার বউরে লইয়া গেছইন গি, নিয়া আটকাইলিছইন। বুড়বকে, বুড়বকে কিতা করলো বা সোনা দেখা যায়, হ্যাঁ? বউর উপরে আত তুলি দিল নি? বেটিরও দোষ আছে রে বাবা, আর আমার ফুয়ার তো দোষ আছেও। এরা বেশকম কুন্তা মাতিয়া লো, বেটি লাগি যায় তর্কত, আর ও আমার ফুয়ার গুসা উঠি গেছে, মারি দিছিল চড় একটা। বালা করছে গো মা জননী, বুঝছো নি? দিছে একটা বালা করছে। আচ্ছা গো, হে মারাত গেল কেনে? তোমার ইগু যে বেত্তমিজ গো মাই, টেনার চাও মনাই তার নাম। ওই রে বাবা, ইগুর কথা আর কইয়া লাভ নাই। আমারে যা জ্বালানি জ্বালার। আচ্ছা রে ফুত, ও ভাই দুদিন রাস্তাঘাটে কুনু ভাই পাস না নি? কইছে আমি খুব চিন্তা কররাম, আইতো বাড়ি। ও মা জননী, চিন্তা করিও না, রাস্তাঘাটে কুনু পাইলে মুই পাঠাইমুনে তোমার গেছে, যাও, যাও গি। আচ্ছা রে ফুত, সোনা ফুত, আচ্ছা, চিন্তা কররাম। হ্যাঁ, বুঝি, মার চিন্তা। আমি বাড়ি যাই গি। যাও, যাও, যাও। আচ্ছা রে ফুত। মার চিন্তা করার লাগি থাকবো না, তে কার থাকবো গো? আল্লায় বাঁচাইছইন, মতইয়ে বিয়া করছইন না। নাইলে ইলা আদম সুদম করলে বউয়ে বাড়ি দিলাম নে কিলা লাইনের মাঝে খালি পেট পেটে বাড়ি দিলাম নে। হয়তো বিয়ার 3 দিন পরে জেলো। মা জননী নাই রে যাহার, ত্রিভুবনে তাহার কেহ নাই। দেখলায় নি বা নাই, কত বড় হারামির বাচ্চা। ছি, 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 ছি। আমারে বান্ধিল্লু, আমারে বান্ধিল্লু। বিজাংড়ার বাচ্চা, নকল খালি বানটা খুলিয়া দেও। তোমার কিয়ামত ঘটাইলি। মানুষ মানুষর হউর বাড়িত গেলে হউর বাড়ির মানষে আদর আপ্যায়ন করে, হউরে দামান্দে সম্মান করে। কিন্তু দেখো, দেখো তারা কিতা করছে, আমারে বান্ধিয়া থুই রাখছে, আমারে বান্ধিয়া থুই রাখছে। এই, আতো কিতা? আতো আতুরা। দেখরে নি? কারে বকরি? এ কারে বকরি? বকিরাম এক বিজাংড়ার বাচ্চারে। দামান্দে বান্ধিয়া থুই রাখছে, ও বিজাংড়ার বাচ্চারে আমি বকিরাম। মুখে মারো বে, তুই দামান্দর খাতারো পড়স নি, তুই যে দামান দাবি করস। না, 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 আমি তো তোমার দামান্দর কাতারো পড়ি না বা। আমি তোমার হালার কাতারো পড়ি। ছি, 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 ছি। এ বাবা, ইটা কিতা কইবা ইটা? বেশরমর বেশরম কিনা নো? মার তোর নাকে মুখে বেবাটর বাচ্চা রে। নাকে মুখে। এরে, এরে, আফজল বাচ্চা, সইবে বুঝলি? তো। এ, যাও বা, কলা গাছো ফুত, কলা বা, কলা গাছো ফুত, দেখবে না, আলা করি কাটো হইব, আল্লাহ দামান, এ বলে দামান। হ্যাঁ? এ, দেখো রে বাবা, আস্তা মুখে সেফ দিলাইছে, আস্তা মুখে গন্ধ করে গিয়াছে বড় মাঝে, ফেরত, ফেরত কুনাইনি। ফেরত, ফেরত, হাফিজ কুনানোর। বুঝিলাইছি। আফজল, আর আমারে বুঝানি লাগতো না। বেহাতি রুশর বাচ্চা যেগুর হাতো হয় না, এগু 27-এ হইতো না, বুঝছস নি? আমারে যাচাই, ও কষ্টি বাইন্দা দে, মুখ তালা মারি তুইতাম, তার মুখ, মুখ দিতাম, যা কষ্টি লই যায়। আরে, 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 আমি কষ্টি লই যাই, যা। যা, লই যা। এরে বাসা, বেশি করি যায় কিন্তু। কিতা করি? বেশি করি যায়। বাপরে করে আছো। আমার আত তো কিন্তু বানতে তো, যদি আত তো বানতে না, তাহলে বুঝিল্লা নি। কিতা করলি? বুঝিল্লা নি। আমি বুঝবো না। বুঝিল্লা আমার নি। বংশর মান মারলে তুই আমার ফুরি নিয়া। ও আব্বা, কান্দে সারিয়া দিলাও রে বাবা। কিতা, কিতা করতাম? এরে হুয়াগি অইও না, হুয়াগি অইও না, যাওগি করো। তোমারে সত্যি বান্ধিলি, মুই এই বেটার ঘরে আর জীবনে যাইতে নাই তুমি। ও আব্বা, এ, আর সারিয়া দিলাও রে বাবা। শোনা আব্বা নু বালা, সারিয়া দিলাও। বেজাল বাড়ানির দরকার নাই। এ ফুরি, এ ফুরি, বাবার আসল রূপ এখনো দেখছত না, হুয়াগ বেটা যাইছত না, কিতা বেশরমর লাখান, সব পারি ঘরো যা, তারে ইলা ছাড়তাম না, ডাইরেক্ট করস্টি, করস্টি মারিয়া তোমার তুতা বন্ধ করমু। বেটা চুরর বাচ্চা, আমার ফুয়ারে সেফ দিলাইছি। যা রে বেটা খালি। এ বাবা, আহ? বাবা, কষ্ট পেয়ে গেছি। আনছস তুই? ও। ও তার একবারে বেন তালি দিয়া জবান বন্ধ করি, তাহলে ওই। যা করি। ও ভাই জামাতে, ও ভাই জামাতে। ও আব্বা, তুমি কষ্টি দি কিতা করতায়? ও খান বুঝরায় নানি, আমার নালা নাই, আমার দামান্দর তুতা তালা মারতাম। এ রে, তুমি তা কিন্তু বেশি করিলে আমার লগে আইজকু। এ, কিতা করবে তুই? এ, তুই কিতা করবে আমারে? তুই ইলা চোখ রাঙাইয়া যাস কেনে? ধর, অগুর মুখো কষ্টি মার। অগুর মুখো কষ্টি মার। এ রে, এ রে, বাঁচাও, এ রে, বাঁচাও। মার। এ রে, বেশি করিলে কিন্তু। এ রে। মার। এ রে, এ রে। মার, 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 মার। মার। তোর বাপর ঘরে রইলে মার। মাই, সেফ দিতে নি দে, দে তো, ওখানে আমি উস্তাদ দিলাই। দু, আল্লাহর উপর গিয়া কি মারলো দেখবি আমার লাগি? সেফ, এলে মে তাই নি, মাই তো, না সেফ দিতা, আফজল ভাইর মুখো সেফ দিলাই, না নি, বেড়ে বেটি। ও আব্বা, ও কিতা করলা তুমি তাই? কিতা করতাম আব্বা? আমার বাড়িত আইয়া তোর উপরে আত তুলি লিল। মনে করছে মন্তাজ আলী একবারে লেটা। মন্তাজ আলী কুন্তা মাততা নাই। মন্তাজ আলীর পাওয়ারে গাঁও চলে। মন্তাজ আলীর পাওয়ারে, আফজল, ওগু তো গিয়া বাবা লাঠি আইনা দে, বাবা বাড়ি দে। তুমিও করে দাও, করে দাও। এটা ওয়াগিন। কিতা অইলো? শিখাইস না, শিখাইস না, বউত সম্মান দিছি। হউর হিসাবে নানি, হউর হিসাবে দামানরে বউত সম্মান দিছি। 1000 টেকা সম্মান দিছি। অখন না, বেশি না। ও থাকো, থাকো, আয় আমার লগে। আয় আমার লগে। বাজারো যাইতে নি ভাই? ও বাজারো যাইতাম, এ বাজারো যাইতাম। কুত্তা খাইতে নি? কুত্তা খাইতে নি? মরণ। তোর বাপে বাবু যাইতো। বুঝ, বুঝ মন্তাজ আলীর লগে কি ব্যবহার করতো? তো ও শিক্ষা অইতো তোর। তোর শিক্ষা অইতো আল্লাহর বুয়া। তোর হকল কি মাই গো মাই, তোর আল্লাহর বুয়ার কাছে আস্তা কবা। আস্তা, তোর কিগু আছে আর? তোর কিগু আছে ছুটাইয়া নিতো তোরে আর? আন তোরে ছুটাইয়া নে কই আল্লাহর বুয়া। আল্লাহর বুয়া। না, না, আরো দোকান কথা হয়। না, না, ছাড়, ছাড়। ওরে সুফিয়া, রশি তো তুমি ইয়া কই ছুটলে? আরে বাবু, তুই ভাই, গেলাম সুরুজ আলী বেটার বাড়ি। বাইরে গাছ আছে কাটলাম। ও, গাছ কাটতে নায় নি? তোর লগে দেখলাম রশি। একটা খেলতে নি? খেলা? কিতার খেলা বা? গাঞ্জার খেলা নি? ধুর, ধুর, ধুর। গাঞ্জা খাইন খাওয়ার জিনিস। গাঞ্জা দি খেলানি যায় নি, খোঁজাই। আরে বা মতই ভাই, তুমারে ডর করে বা। তুমি না পারো তা খাও। আঙ্গুল দি দেখাইও না। কে? সমাজ মেলা বলে একটা আছে না? সমাজ? তুমি সমাজ মাছ বুঝো নি বা? তুমি যে ভাই গাঞ্জা খাইয়া যাও, ইবা কেউ যাইতে পারতো না রে ভাই, খালি গাঞ্জার গন্ধ। দূর বেটা, না আমি ইতা খাই না। আগে মাইনষে কিতা কইয়া ডাকতো, গাঞ্জা মতই। এখন কিতা কইয়া ডাকে, টেকনিক মতই। খেলতে নি অখান কও। ও বা, খেলমু ঠিক আছে, কি জাত খেলা? খেলা একটু কায়দা কানুন কইয়া দেও, কিলা খেলতায়? ও তো ভাই রশি টানাটানি খেল। রশি টানাটানি খেলতায়? ও। আচ্ছা বুঝলাম, খেলমুনি সমস্যা নাই। চোখ টোখ বানতায় কিতা দি? এই তো তুমার গামছা এখান আছে, আমার সালমান শাহর গামছা ওখান আছে, বুঝছো নি? অত তো দুখান দি টানাটানি করমু। আচ্ছা, যাও গামছা পাইলাম। অখন কও কত দিয়া খেলতায়? এক গুল্লি 100 করি। ওই লাগাও। লাগাও। রাজি? রাজি। লুক মি, তুমার 100 টেকা বার করো, আইজ মতো শক্তি দেখিলিবা। টেকা তো 100, আর সুফিয়ান মিয়া বাকি কাম করইন না। আও, তুমার লগে অউ দেখাইনি 100, আইজ বুঝবা সুফিয়ান মিয়ার শক্তি কতখান। ও, খেলতাম তো ঠিক আছে, ও চোখ বান্ধ কে, আর আত বান্ধ কে, মানুষ তো নাই। মানুষ, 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 এই তো মানুষ। এই কাবিলার বাবা, ওই যে, ওই যে, ওই যে। এই, ও ভাই, ওরে বা। ও দীপন ভাই, তুমারে পাইছি ভালা অইছে। ও রশি দি নানি, আমারে আর মতই ভাইরে বাইন্দা দেও। কেনে? তুমি তাইন দুইজনে চুরি করছো না ডাকাতি করছো, আমি বান্ধিয়া দিতাম? চুরি ডাকাতি কিচ্ছু করছি না রে বা, আমরা রশি টান খেলতাম। ওই নি, কত? ওই দেখো না, 100 100 টিয়া। আইজ বুঝবা সুফিয়ান মিয়ার শক্তি কত, আমি জিতমু দেখাম। না বাবু, লেচু খাইয়া কাটা, মতই মিয়ার এক গুল্লি খাইতে পারতা না। ভতিজা দীপন ওরফে কাবিলার বাপ, তুমি বাইন্দা দেও, এরপরেরটা দেখো আমি মতইয়ে টেকনিকে কিতা করি। ঠিক আছে, দিয়া দুইজনর চউখটা বান্ধিলাই। ওকে, বানবায় নে, আগে টেকা পেইড লও, তুমি যেহেতু মাঝখানো মাতো আছো, তুমার 100 টেকা দেউবা। দিয়ার বা, দিয়ার। দিলাও, খেলা বাহ, কাবিলার বাপ ভাতিজা দীপন আলী হলাম। নাও। এখন আমার তো সময়। এটা তো আমার কাছে। আচ্ছা, আমার কাছে থাকলো। বান্ধিলাও। যাইবা, আগে কইয়া লাও। লেচু খাইয়া কাটা, মতই না, টেকনিকে খাই মতো। আইজ বুঝতে, দেখা যাইবো নে। বুঝতে, বুঝতে বলছিলাম। তুমি বুঝবা? হ্যাঁ। আজকে মতই। এই গাঞ্জার বডি নাই, আমরা ভাত খাইয়া বডি বানাই। জি না, গাঞ্জা তো গাঞ্জাই। ও বেটা, ভাতিজা কাবিলার বাপ, ঠিক আছে নি রে? জি স্যার, সবটা ঠিক আছে। হ্যাঁ, ঠিক আছে। বাবা, কাবিলার বাপ আনতো। ওকে, বুঝছি। এই, দেখা যার না, কোনটা আইন দেন। অন্ধকার, অন্ধকার জগত। অন্ধকার নি? না, অনে আলো অন্ধকার। অন্ধকারও থাকি যাও, আলো পরে দেখাইরাম। ওই রে। আচ্ছা, আচ্ছা, ঠিক আছে, তে রশি দেও আমার হাতো। ওই বা, রশি নও। ও দেও। সুফিয়ানে পাইছো নি তুমার রশি? আমার কাছে আছে। বাবা, দিছো নি সুফিয়ানরে রশি? কোথাও নাই। আমি কিন্তু চউখে দেখরাম না। মুই চউখে দেখরাম না। আগের জন্মর খানা কুনটা দেখরাম না। আইন যাই, আইন যাই, হ্যাঁ, আইন যাই। জগৎ আইন যাই রে। তুমি দেখরায় নি, তুমি তো। ও সুফিয়ান, তুমার রশি বুঝিয়া পাইছো নি? ওই বা, রশি তো পাইছি। ও দীপন ভাই, তুমি সীমানা আতরাইছো নি তে? সীমানা অইলো গিয়া, আচ্ছা, হুনো। রাস্তার ডাইন সাইডে যদি মতইচ্ছায় যদি তুমারে লইয়া যাইন কি, তে মতইচ্ছায় পাইবা 100 টেকা। আচ্ছা, ঠিক আছে? বুঝছি। আর রাস্তার বাম সাইডে যদি তুমি যদি আইন নিতে পারো, তে তুমি পাইলিবা 100 টেকা। 100 আমার। বুঝছো? বুঝছি, বুঝছি। ওকে, তে আর শুরু অই যাক, চাচা। ভাতিজা দীপন, হুনো, তুমার উপরে বিশ্বাস করি, আমরা কিন্তু খেলাধুলাটা কররাম। বাবা, বিশ্বাস ভাঙ্গো না, বিশ্বাসটা জাগাত রাখো। আচ্ছা, তে আর চাচা, খেলা শুরু অই যাক। ওই, আমি চউখে দেখরাম না। শুরু করো, আমিও কুনটা দেখরাম, আইনতে আইনতে লাগে। তুমি আইনতে, আমিও আইনতে, যাও, আরম্ভ, আরম্ভ। তে আর যাও, সুফিয়ান যাও, যাও, টান দেও, টান দেও, টান দেও, খেলা শুরু, খেলা শুরু। এই তো, সুফিয়ান আগে গেছে, সুফিয়ান আগে গেছে, সুফিয়ান আরো জুরে, চাচা আরো জুরে, আগে গেছে। টান দেও, টান দেও, টান দেও, টান দেও। আমি কিন্তু মতই বিরা আনতে পারলাম না, রইছে, রইছে, আগে গেছে, টান দে, টান দে, টান দে, টান দে। আমি ফলো হইলে পারতাম না। ও ভাই রে, চোখে দেখলাম না রে, আমি অন্ধ। সুফিয়ান টান দে, আরো জুরে। আরো জুরে। সুফিয়ান টান দে রে, জুরে টান দে। ভাই। এই, কো। আমি জিততে পারবো নি বা? ও তো, তুই তো বাক্কা আগুয়াই, আগুয়াই গেছিস। বেটা টাইনা লইয়া যার কি বেটা। ও, কিতা কস, টান দে। গাঞ্জার যে পাওয়ার বা। আসানি বে, জুরে টান দে, আরো জুরে টান দে, বাক্কা আগুয়াই গেছিস, না, আগুয়াই গেছিস। খারাপ লাগে রে বা আমার। ও তো, তো, শেষ, শেষ, টান দে, টান দে। আরে ভাই রে, আমার আত তো ছিড়া ভেঙে গে। ইয়া আল্লাহ। ধরিস কি রে, আত দিয়া? আরে ভাই রে, শেষ, আত রক্ত বারাই গেছে। টান দে সুফিয়ান, টান দে সুফিয়ান, আগুয়াই গেছিস। আন্নি, আন্নি, আন্নি। ও তো, ইচ্ছে, ইচ্ছে, ইচ্ছে। আগুয়াই গেছে রে, ও হে আগুয়াই গেছে। অত শক্ত লাগে নি। আগুয়াই গেছে। ও মামুদ, গাঞ্জা তো আগুয়াই গেছে। বাবা, ভাই, এখন না হইতা খেলা। কুনু মাত নাই। দেখি কার শক্তি কতখান। ও, তুই ভাই। হ্যাঁ? অত শক্তি কিতা আর বা? মাততায় না। ও সুফিয়ান, আনামাতি খেলো। এখন অইলে গি আনামাতি খেলা অইবো, বুঝছো নি? তুমি আগুয়াই গেছো বাক্কা। আমি জিতমু। জবান বন্ধ। মতই ভাই আছো নি? ওই, ওই। ও সুফিয়ান, জি, কার লগে খেলা ধরছো? গাঞ্জুরি মতই, আয় না হেনে। কিতা অইছে? তুমার লাগি কাম করতে পাররাম না। এই দুষ্ট কোকিলর লাখান চিল্লাইরা, না থাকো কেনে? কিতা? খুলিয়া দিতা? না রে সোনা, আমি পারতাম না। তুমারে আমি খুলিয়া দিতাম, আর আব্বা আমারে জানে মারিলাইবা বাদে। দেখছইন কিতা করে? এরে, কিতা কইরা তুমি? আমি বুঝরাম না, বুঝাইয়া কও। কিতা, খুলিয়া দিতা? আহ, ও আল্লাহ, জবান থাকতে জবানো তালা দিলাইছইন, হারামির বাইচ্চাইন্তে। উঙ্গা হারামির ফুড়ি হারামি। শুরু অই গেছে নি গালাগালি? দিতাম নি মুখো তালা? এ চুপ থাক। উঙ্গা দেড় টেঙ্গি বেটি, অখানতে আমারে কছাইন, আমি তোর জামাই না দুলাভাই? তুমি আমার কুন্তাও না। তুমি যুদি আমার জামাই অইতা না নি, তে আমারে মারলা না অনে। ও মারি দিছি করি, তুমরা কিতা কম করছো নি? বাপে, ফুড়িয়ে, ভাইয়ে মিলিয়া কম তো আর করছো না। আমি ই বাড়ির দামান, আমারে দেড় পয়সার ইজ্জত দিছো না, আমারে বান্ধিলছো। আমারে বান্ধিলছো, খালি ইখান নায় গো, তুমরা আমার তুতায় উতায় আমারে ব্যান্ডেজ করিলছো, খরাবর বাইচ্চাইন। অইছে, অত মাত না, কিতা কইতা কইলাও। আব্বা আওয়ার আগে তুমার মুখো তালা মারতাম অইবো। যা, আমারে গিয়া পানি খাওয়া। আমার কইলজা উকাই আমারে বাটা মারিচ্ছে। জি না, আব্বার অনুমতি ছাড়া আমি তুমারে এক গ্লাসও পানি দিতা পারতাম না। ইয়া পাক রব্বুল আলামিন, ইতা কিতা কয় বাসুটা, হি? ইয়া কয়ে যাই। হারামির বাইচ্চা, আমি তোর আস্তা বুলে জামাই বে, আস্তা বুলে জামাই। আমারে পানি খাওয়াইয়া মাই। আমি তুমারে কুন্তা খাওয়াইতে পারতাম না, আব্বা নিষেধ দিয়া গেছইন। যাও রে, দুখ জানো, লান কর, আমার বাড়ি ঘুষ খাইতা। কিতা? ঘুষ খাইলাইতা? তে তো তুমি রাক্ষস অই গেছো, আমি নায়। এ ভাই, এই, এ ভাই রে। ওয়াল্লাহ, ওয়াল্লাহ, কুন পাপ করছলাম, আমার মন্তাজর ফুড়ি বিয়া করছলাম। দেরাতি বেটিরে বিয়া করিয়া আমি নিজে মরছি। হউর বাড়ির দামান মানছে তো হচ্ছে বাটর বাইচ্চা। আমি মন্তাজ আলী, আমারে চিনছেন? কি আইয়া বেটাগিরি মাত লাগাইছে নানি? 100 দিন ইটা কইছি, বেশি মাতিস না, জবানো ধরাইলি। না, না, উমা ধরি মাত। আমি মন্তাজ আলী, চিনছেন না? বাটে আমারে কুন্তা কইবি নি? না। ও ভাই, সুজা আত কিন্তু। অখন কিন্তু ও ভাই, সুজা। আস্তা শরীরে রাখ। কি করছে? ও ভাই, ও ভাই, আচ্ছা, আমি মন্তাজ আলী, আমি মন্তাজ আলী। আমারে চিনছেন না? আমারে চিনছেন? ও গিয়া কয়, হতা আলী, হতা আলী। আস্তা সিলেটর মানষে জানে, আমি যে আইয়াম মন্তাজ আলী। ওই, ওই, কি যে কয়, হতা আলী, হতা আলী। আস্তা দুনিয়ার মানষে জানে, আমার তো মন্তাজ আলী। মন্তাজ, কি গো বে? ইনো হতা আলী। হ্যাঁ? ও বাবাজি, ই তুমার নয়ন খানো কে গামছা বানলো? ও, কে গো বা? এ সুফিয়ান, ইটা কিতা করছ বে? তুই কিতা পাগল অই গেছত নি? পাগল অইছি না রে, দাওয়ে খেলাইরাম মতই ভাইর লগে 100 টেকা থইয়া। ইলাইলো জান না, মাই গো মাই। খানার ঘরর খানা, উঙ্গা মিরো খানা, উঙ্গা পাঁচ গ্রামি খানা। ও পুত, অউ যে টানতে টানতে নানি তুমার তো না ইখান হেরান বানাইলিরায়। মতই কইছে তুমার বাপ। দূর হ চাচা, মতই আমার বাপ অইতো কেনে? মতই আমার সম্পর্কে ভাই লাগে। আল্লাহ রে। সম্পর্কে তুমার ভাই লাগে, তো মতই কয়, না তো কুনুগু না। হ্যাঁ? ইয়া মালিক, ইয়া মালিক, ই বয়সে বুড়া বেটা, ইতর মাথা যাইতে আছে। দূর আল্লাহ, দূর আল্লাহ, আল্লাহ, খানার ঘরর খানা, উঙ্গা বাস্কাউর খানা, উঙ্গা মিরো খানা, কুনা। তুমার বাপ নি অকসা টকসা? অকটা তোর বাপ নি? মন্তাজ চা? অনো মতই ভাই আছলা? তোমার বাপর মাথাত আছিল আল্লাহ, আল্লাহ। অতদিন কইতাম আমার অগু মনে কয় টাল, কুন্তা বুঝে না, বেরেক বেল্টু নাই, অখন দেখা যায় জুয়ান জুয়ান ফুয়াইন অকল পাগল অই গেছে, নুঙ্গা মিলে কথা, দুর্বল কে করে, দুর্বল কে করে। আমারে মতই ভাই কি ঠকানিটা দিলা, আমার রশিটা না থইয়া, আমার 100টা টেকা লইয়া ভাগি গেলা। ও, ইগুর নাম রে বাবা মতই। নুঙ্গা মাকালর ঘরর মাকাল, ও বাবাজি, তোমার উচ্চারণর সমস্যা। ইলা মাতলে জবানো ধরাইলিবা, ইগুর নাম বতই নায়, মতই। মতই। মতই না, মতই। দূর রে বা মন্তাজ চা, তোমরা বাপ পুতর মাইর বন্ধ করো। আমার যে টেকা লইয়া গেল গিয়া আরক বেটায়। হালার ফুয়াইন ঘুমান। আস্তা রাইত জাগ থাকতা মোবাইলো কুলু কুলু খেলিয়া মনে কয় দিনো পথ পাও না কুনবায় যাইতা। দেখো টেকা মারিয়া গিয়া তোমার বাপে নিরালা বইয়া গাঞ্জা টানি। স্মার্টলি, বাবা ঠিক কথা কইছো। মতরে তো না যে মুখায় যায় না নি, ই মুখায় গুন্দি লইলা, গন্ধ গাঞ্জা খায়, ফের ওদিকে তো টানে। এরে হুনো, ফেরত অইলে তার লাগিন, আমি সুফিয়ান, তারে পাইলে কিন্তু খবর আছে। যাই আর গিয়ে। যাওগি, সুপানি ঘাটর সুফিয়ান, যাওগি। সুপানি ঘাটর সুফিয়ান। দেখা না, দেখা না। ভাইয়া, যারা দিতে করে ও কোনটা রাখবে, তোর দিয়ে যা। যাওগি। যান, তুমি নিলাই হেন। চাচা, একটা দি গরু বকরি নিবরা দিব নে। গরু বকরি নিবরা দিব নে, যা। দূর যা, দূর যা, এখানে গান দিলাইলা, এখানে। কামো লাগলো না, তো টাকা, কত টাকা লাভ হইছে হবে। মাতিয়ার মানছে তুমি সম্ভালা না রে, না, তোমার মা ওলা বাড়ি দিমু না নি, বাড়ির লগে তো নাই খাব্বা, বিশ্বাস কর কইয়া দিলাম, ও ভাই, আরে, হোটেল ও ভাই, লাগে নি, বলা। আমার কামো লাগবো না, বলতো নি, বেজায় করা ঠিক না। ও, তোমার দামান্ডি বাদ। বেজায় করা ঠিক না, ওখান কুরগু আইতে দাঁড়া দিছে আর, দাঁড়া দিছে আর। ভাই দেখে বাজান ফাঁকাই আই, ভালা লাগে। আসসালামু আলাইকুম মেম্বার ভাই। ওয়ালাইকুম সালাম। কিতা গো মনাইমা, বড় ফেরেশানি দেখি। ওই মেম্বার, সকাল থাকি আমার জান জানো নায়, যাইতাম আছলাম আপনার বাড়ি। কেনে, কিতা অইছে? কুনু সমস্যা নি? সমস্যা বলতে ভাইসাব, সকাল থাকি আমার মনাইরে তুকাইয়া পাইরাম না। হে? ই কিতা কও গো? হে গেল কই? হে তো তোমারে কুন্তা কইয়া গেছে না নি? না রে বা ভাইসাব, আমারে তো কুন্তা কইয়া গেল না। আমার বড় ডর করের আমার ফুয়ার লাগি। ডরাইবার কিতা আছে গো? হে তো ফুড়ি নায় যে হে আরি দিবো। ঘুরি এমনে বাড়িত আইবো রে গো, ডরাইও না। না ভাইসাব, ডরাইরাম তো অউ কারণেউ, কারণ তার বউ তো আটকনো। যুদি তার হউর বাড়ির মানষে আমার ফুয়ারে কুন্তা করিলায়। না, না, ইতা কিতা মাতো? মন্তাজ ভাই তো ই ধরনর মানুষ নায়, আর তার বউ আটকনো কেনে? ভাইসাব, অউ কয়দিন আগে তার বউর লগে হে দরবার করছিল, আর দরবার হুনিয়া তার হউরে তার বউরে লইয়া গেছইন গিয়া। ইতা কিতা কও? অতা একটা কত অইলো নি? ফুড়ি সংসার করলে স্বামীর ঘরো একটু মাইর দরবার থাকবো, মান অভিমান থাকবো, এরলাগি তান ফুড়ি তান নিবাগি নি আইয়া। বিচারায় তো নিলাগিউ আইয়া ভাইসাব। বারবার আমি না করছি, নেইন না যেন ইলা, নেইন না যেন ইলা, নেইন না যেন, তারপর উফতাম করি লইয়া গেলা। আচ্ছা, তুমি যাও বাড়িত, বিষয়টা আমি দেখরাম। আচ্ছা রে বা ভাইসাব, দয়া করি আমার মনাইরে অখানতা দেখিয়া দেইন যেন। স্যার, আমি যাইগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখো হালত, এ তো ফুড়ি বিয়া ইত্যায় না বা, দিলাইতে ফুড়ি বিয়া, তে আনতা কেনে বা গিয়া, হে? যাইগি। এরে, এরে, উবার মাঝে ঘুমাই গেলায়। এরে। হে? যাও রে, দুখ জানো লান কইরা। কিতা বে? তুই ডাকছ কেনে আমারে? অউ দেখো, হুনলানি তানর ব্যবহার। অত কষ্ট করি চা বিস্কুট আমি কার লাগি আনলাম? চুপ থাক, কুনু সাউন্ড দিস না। অত কষ্ট করি চা বিস্কুট আমি কার লাগি আনলাম? এ রে বাচ্চা, তুই তো আমার বউ নায়, তুই আমার দুশমন অই গেছস, বুঝছস? তোর গেছ থাকি চা খাওয়া মানে বিষ খাওয়া, বুঝছস? দুশমনে চা খাওয়ার না বিষ খাওয়ার কিতা কইবা? তুই হয়তো চার লগে বিষ পুড়াইয়া খাওয়াই আমারে মারি দিবে, আমারে মারি দিবে। ছি, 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 তুমি জীবনেও মানুষ অইতায় না। অনউ চা খাও। উঙ্গা কুকরি কানার ফুড়ি। এই বাচ্চা, আমি কিতা মানুষ না তো অমানুষ? তোর চউখো আমারে গরু ছাগল লাগে নি? এই, তুই যে কইলে আমি চা খাইতাম, কিলান খাইতাম? কিলান খাইতাম বে কানার ফুড়ি খানি? আমার আত বান্দা, পাও বান্দা। আমার সারা শরীর যে বান্দিয়া থুইয়া গেল তোর বাপে। আমি খাইতাম কিলান? বান খুলিয়া দের বাদে খাইমু। জি না, তুমি বহুত আমারে ঠকাইছো। আর নায়, তুমার বান খুলিয়া দিতাম, আর তুমি ধরি আমারে মারতায় না নি, আমি তুমারে চা খাওয়াইয়া দিমু। দে, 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 দে। উঙ্গা মতলবর ফুড়ি চা খাওয়াইয়া দে, দে, দে। তুলো বে, তুলো মে, ওগু তুলো, কাপ ওগু তুলো। আমি ওলা নইতাম। তুলো, ধরো মে। আস্তে মারতে পারো না নি? এ রে বাজা যেমনে, ও, আমার তো আত বান্দা। দে, খাবা, খাবা। কিতা অইলো? তা চা নি। তা চা খাইয়া তো মগজ খারাপ অই গেছে গিয়া। কেনে, চার মাঝে আবার কিতা অইছে? চা না শরবত আনছো, জি? খাইয়া দে। তোর তুতা ভাই আরা জিফরা দি বাড়িয়া দে। চা ঠান্ডা ই মই গেছে, মানে শরবত অই গেছে গিয়া ই ফুটি। ঠান্ডা থাকতো না, তে গরম থাকতো নি। কোন সময় থাকি লেসকার দিরা? নেও খাও। ওই যে, ওই যে, তুতার বাড়ি এসে উঙ্গা দেরাংলি বেটি। চা খাওয়া বিস্কুট মাত নাই। খাও। তাজে, তাজে, তাজে। সারা রাইতর বিস্কুট মুখে দিয়ে রাইতে। তাজে। আস্তে মাতো না কেনে? ও তুল দে না। তুলমু তো তুমি। উঙ্গা দেড় আঙ্গুলি, দেড় আঙ্গুলি, বাট্টই, বাট্টই। তুল, তুলিয়া দে। তাইন যে লম্বা। আমি লম্বা না দে, তোর থাকি কত লম্বা দে। বিস্কুট লাগা, বিস্কুট লাগা, বিস্কুট লাগা। এজার ভিতরে বড় তোরা। এ রে বাচ্চা। ইয়ো, ইয়ো, কাক দে। আর এই, দিতাম নি বিস্কুট? মামুন। কিতা? তুমরার ঘরো চিলিমচি? কও কিতা? তুমরার ঘরো চিলিমচি আছে নি? চিলিমচি দি তুমি কিতা করতা? বুড়বকর ফুড়ির মাত হুনবি। চিলিমচি আছে নস্তানি। চিলিমচি দি মানষে কিতা করে, হ্যাঁ? চিলিমচি দি তো মুতিতাম। ছি, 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 ছি। অত বড় বেটা, তুমি চিলিমচিত মুততায় কেনে? তে অনো জারিতাম নি? উঙ্গা বান্দি, তোর বাপে আমারে বান্দিয়া থই রাখলো, আমি মুততাম কিলান? এরে, আবার গাইল দিলায় কেনে? মাই, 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 দেখরায় নি তাইর তুকারি, গাইলর এখান গাইল দিস না, তাই চাইতে লাগে রে, আমারে একবারে গিলিলিবো, আমারে গিলিলিবো, তাই জ্বলিয়া মরি যায়। তুমার লগে মাতাও ঠিক না। না, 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 আমার লগে মাততে কেনে? আমার লগে মাতিস না, আমার লগে মাতলে তোর গুণ অইবো। অন্য বেটার লগে গিয়া মাত। এরে, মাততে মাততে সীমাহীন মাতিলাইরা। যেমনে মারমু লাত, বুঝছো? জিওয়া মনে ফালাইমু, রিপিট করিয়া। বাচ্চা, চা দে, বিস্কুট দে। তুমারে আর চাও দিতাম। এ ভাই, আরামর বাচ্চা, আরামর বাচ্চা। মুখর সামনে থাকি খালি লইয়া গেছস। জামাই চিনছস না, তোর ভালা অইবো নি বে? তুই বেহেস্তো যাইতে নায়, তুই দুজখো জ্বলবে আস্তা জীবন, তুই দুজখো জ্বলবে। জামাইরে কদর করা দিতে না। আল্লাহর মতোই। ফাইতা না, দুনিয়াত কুন্তা ফাইতা নায়। বালা কুন্তা করলে মরার পরে পাইবা। বালা কুন্তা করার সুযোগ আছে, মানষে দে বালা কুন্তা করতো। জ্ঞানের ভান্ডার আমার টাইম, জ্ঞানের ভান্ডার, কিন্তু বুঝে না মানষে। সৎ জ্ঞান দেই, অসৎ জ্ঞান দেই না মতই মিয়া। দিন দুনিয়ার মালিক, তোমার দিল কি দয়া হয় না, তোমার দিল কি দয়া হয় না। মতই মিয়া বড় কষ্টে, বড় কষ্টে, খেয়াল কি তোমার হয় না? নাউজুবিল্লাহি মিন জালিক, ও বাবাজি, তুমি মনে হয় গাঞ্জার বংশর মানুষ, ও বংশধর। আরে, গাঞ্জা কত সালো আবিষ্কার অইছে তে? পাও ছাড়ো, পাও ছাড়ো। কিরে কাকু, কেমন আছিস? বাবা, দুনিয়াত আছো নি তুমি? দেখতে পারছিস না রে, বাবাজান। তাগা না রে, দেখরায় নি, গাঞ্জায় ভাষা উষা পাল্টাইলিছে, ও বাবাজি। চাইতে তো লাগের তুমি দুনিয়াত নাই, বহুত দূর গেছো কি নাই নি? এ কাকু, কি বলিস আমায়? ও মাই গো, ও বাবা, ইগে কি ভাষায় কথা বলে? হেতাগো ভাষায় কথা বলে রে, বুঝছিস? তার মাত কথায় বুঝা যার, বুঝছস নি আফজল? হে খাইয়া টালুঙ্গা নাগা মরিচ, ও সুফিয়ানে তুকার তুমারে তাস দিত করি বেন্তালি লাগাইবো। এ, ইতা কিতা কওবা, হ্যাঁ? হে কই এখন? এ নি, এ বাড়িত গেছে। তে আর ভয় নাই, চিন্তা নাই, বুঝছো নি? নো চিন্তা, নো ফুর্তি, বুঝছো? বলকে খারাপ টেটর হুয়া, গাঞ্জা খাইতে খাইতে নু জবানও ধরাইলি ভাই বেটা। ও একটু আগে নু দেখলাম না নি তুমি জাগাত নাই, মানে পরবাসো গেছলায় গি। অখনকুর মাতে নু দেখা যায় তুমি জাগাত আছো, কডু ফুর্তি। ও কাকু ন, এখন খাইলে টালু লই না। আগে যেন খাইতাম রে বাজান, টাল অইতাম, কারণ জেং আছিল, পাওয়ার আছিল। এখন ডুপ্লিকেট, দুই নম্বরি, টালু লই না, জাগাত থাকি যাই। তাইও বুঝা যার না। খাইয়া টাল অই যাও, গন্ধে বুঝা যার। এই, খাড়া, তুই মাতিস না। ওবা কাকুয়া, খবর এটা জানো নি? তাগা না রে, ও খবরিয়া রে, তুমিও সাংবাদিক অই গেছো নি, ও বাবাজি? ডেইলি 8টা সংবাদ চাচায় দেখি, যে লাম্বা সংবাদ, মাঝখানো অ্যাডভার্টাইজ দে। তুমার মুখ থাকি আবার কিতা খবর? দেখি হুনি। ওবা, কাকু বেটা, তুমার বেয়াইনে তো তুমার দামানরে তুকাইয়া পাইরা না। বেটা আটের আর কান্দের রে বাজান। তাইতা কইতে কি? দুলাভাই তো আন্ডে বাড়ি। হ্যাঁ? আন্ডে বাড়ি। যাও রে, উঙ্গা মখরমর ফাটরে টাটা ফালাইলিছে। না রে, বুঝা বাবাজি, ইগু আমরা বাড়িত না, বুতর বকা বকের দুই হরিওয়ালা মোবাইল যাচ্ছে ঘুরিয়ে। ইয়া, ওই, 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 দেখরায় নি? দৌড়ে, বেইমানি মাতিস না। দুলাইরে নু আমি আর তুমি মিলে নি বাইন্ধা দিয়াই। কিতা বা, কাকু বেটা, ওলাই বাদ অইলা নি রে বাজান। দামান বাইন্ধা রাখিলাও। ইটা ঠিক করছো না বাজান, ইটা ঠিক করছো না। ধীরে, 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 দূর বলকে খরার টেটর হুয়া রে বাবা, তুমি তুমার কই যাইতায় যাওগি, ইতা যেতা মাতের গিয়া আন্দি সুন্দু মাতে, ইতা এখানো আতার না। না বা। বাবা, বুঝছি আমি। কি? মনাইর মারে গিয়া এখন ওই নিউজটা পৌঁছাইলাম, নতুন নিউজ। পৌঁছাইতে, এই বেটা। মুহূর্তে পৌঁছাইলাম। এটা কইও, কইও না। তানরে সুন্দর করি খাড়া করিয়া বান্ধিয়া থইছি তানরে। এরে। আন্ডা খাট লাগা। না। এরে বাবা। না। হাছা কথা বলে, আমি মিছা কইতাম পারি না। ও চিন্তা করলো তাই। ওখানটা লো। না, না, ওখানটা লো। তোর বাপরে তুই কইলে কিতার লাগি? তোর বাপরে তুই কইলে কিতার লাগি? 100 দিন কইছি বাপর আগে মাতিস না। তোর জবান থাকি যেখান বারইবো, ওখানো আমারে বেড়া লাগাইয়া মারবে গুলাম। আমি তো মিছা কইতাম পারি না বা, তুমি তো হিকাইছো না মিছা কইতা। ইমানদারর ঘরর ইমানদার, উঙ্গা গান্দা ইমানদার, হকল খানো নানি ইমানদারি দেখাইন না। জান বাঁচানির লাগি কিছু জিনিস মিছা মাতা লাগে, ওখানটা বুঝে না, আস্তা শরীলে পানি, বেইনো জ্ঞান থাকবো কিলা তুমার? হুনো, আমার শরীলে আস্তা শরীলে পানি, দেড় কিনাইনর। আমার শরীলে খালি মাংস লুতলুতি করে, আন্তা দুই টাকার পানি বুলে। আর কইতাম না, কিতা করতাম? তার বেটার মায়ে তো কাটতারি। কাঠ বিড়ালি ফুয়া, উঙ্গা মুড়ি চাটনি ফুয়া, উঙ্গা মুড়ি চাটনি ফুয়া, তুই আমার বংশর কুন্তা পাইছস না। তোরে এর লাগি ইটা কই বেকামা, তোরে আমার বংশর পরিচয় দিলে অপমান অইবো। বা কর তো, ও বা কর তো, সর দিতাম। ও নাই গো ভাই, ফিস ধরে ভাই, শর্ট মারতে রে। ও ভাই, ও ভাই, ইটা কুন্তা মার। ধর রে বাবা, খা। তুইও আমারে সাতাইয়া খাইরে, একলা একলা আর খাইতে পাররে না। যেলা মনাই আমারে সাতার, ওলা তুইও আমারে সাতাইরে। ধর, নে খা। আর কত খাবাইতাম, কত কষ্ট দিতায় তুমরা দুইওটায় আমারে, কও। কও তুমরা কত কষ্ট দিতায় আর। কেহ নাই রে মায়ের মতন। কিতা গো চাচি, গরুরে খাবাইরায় নি গো মাইজি? খবর এটা লই আইছি গো। খবর? কিতা রে পুত? আমার মনাইর কুনু খবর আনছস নি রে পুত? ওই গো, তার খবর লইয়া আইছি। কই রে পুত আমার মনাই? হে তো বান্দা গো। কিতা কইলায়? মনাই বান্দা? কার অত বড় সাহস? আমার মনাইরে বান্দিলায়? বারা কেউ বানছইন না গো, তার হউরে তারে বান্দিয়া রাখছে। ই কিতা কস বেটা? আমার তো বিশ্বাস অর না। বেটা হউরে দামান্দরে কিলাখান বান্দিলায়? ইখান গো মাই, এক কাম করো, বেটারে গিয়া জিকাও। আমি খবর পাইছি, ও তুমারে কওয়াত আইছে বেটি। কিতা উল্টা পাল্টা মাতছে মনে অয়, এর লাগি তারে বান্দিয়া রাখছে। ও বেটা মতই, আমার তো মাথায় কুন্তা জারের না। তে তুই আমার লগে আয় রে বাবা। মাইজি লেচু খাইয়া কাটা, বুঝছো নি? একলা গেলে ইলা অইতো না, ডুকরারে লইয়া গেলে অইতো না। মেম্বার সাবরে লগে লইয়া তো মজবুত অইবো জিনিসটা, বুঝছো? ওই রে বাবা, তুই ঠিকউ কইছস। তে চল, মেম্বারর বাড়িত আগে। মতই মিয়া সব সময় ঠিক কইন, বেঠিক কইন না। Follow me. আরে বাবা। কারে দেখাবো মনের দুঃখ গো আমার বুক চিরিয়া। অন্তরে তুষেরি আগুন জ্বলে গইয়া গইয়া। কারে দেখাবো মনের দুঃখ গো মন্তাজর ফুড়ি দেরাংলি। এ দেরাংলির বাচ্চা, এ মন্তাজর ফুড়ি, মাইলিলে ফুড়ি, ও ভাই আয়। খালি বেশবা ফালাইয়া তুমরা বাপ ফুড়ি তিনজন আমারে বান্ধিছো, নাইলে বুঝলায়, নাইলে বুঝলায়। ছি, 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 ছি। ই কি জাত মানুষ তুমি? একটা বার মুখটা বন্ধ অয় না। আমার মুখ বন্ধ অইয়া কিতা অইতো? মুখ বন্ধ অইয়া কিতা অইতো? ইতা কিতা লইয়া আইছো? দেখো আমি কিতা লইয়া আইছি। আমি ইতা খাইতাম না, লইয়া হরি যা, যা। নাইলে লাত মারি দিমু, হরি যা, হরি যা কইছি। এরে, অখন কিন্তু বেশি করিলাইরা। এই, কিতা বেশি করলাম? কিতা বেশি করলাম? আমি তোর বাপর ভাত খাইতাম না, হরি যা, যা। অইছে, আর ইয়ার্কি মারাইও না। আমি দুশমনও খাইতাম না তুই। তুই দুশমন, তোর বাপ দুশমন, তোর ভাই দুশমন, তুমরা দুশমনর জাত, তুমরা দুশমনর জাত, মা। আমি আ করতাম না, খাইতাম না। অইছে আ করতা। তুমি খাওয়া শেষ অইলে বাদ আমি খাইতাম। তুই খাস না, মরি যা, আমি খাইতাম না তো কইলা। এরে আ করিলাও। বাদে, আত ধুইছস তুই? আত না ধুইয়া আইছি নি আমি। আ করো। শুকাই না, আমি মরতে যাম না। শুকাই না, গন্ধ করে গিয়া তোর আত। এরে, বেশি মাতিও না। আত ধুইছস তুই বেড়ালি? আচ্ছা, দিলা, দিলা। দে, দে, দে। তরকারি লাগাও তুই। আছে, আ করো। ফকিন্নির ফুড়ি, তরকারি লাগা। এর আগে লইবা না কইয়া দিলাম। জিবরা উবরা তো হারাই দিলি আমার ঠেলা মারি অলগো বেদি। তে আ করো না কেনে ঠিক করি? দূর দে রে, আঙ্গুলির বাচ্চা, আর মাতিস না। আমি তো আ কররাম। এই, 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 এই। ইয়া মালিক, এই দুশমনর মুখো তোরে বাদ দিবার লাগি কিতা কইছে? ও কিতা করলা তুমি? ও বাবা, এর লাগি আরেক বেটারে আনে কয় মারিস তুই। ইগু না খাইয়া মরতো। ও না খাইয়া মরতো, বুঝছো? এর লাগি তারে বানছি, বাবা রে বাবা, লগে কাঁচা মরিচ। এর বাদে 88 চাউলর ভাত, এর বাদে ভিটামিন যুক্ত শাক সবজি। উঙ্গা হুয়াগির করে হুয়াগি হোক। এ রে বাচ্চা, খালি বান্দি আমারে আটকাইছে, বুঝছো নি? বিজাংরার বাচ্চা। খালি বিষ খাইয়া বিষ হজম করে, নাইলে বুঝিলে নি। কাউটারি কার লগে দেখা? কাউটারি কার লগে দেখা? মুড়ি, মুড়ি নু ভাঙ্গিলিমু, মুড়ি ভাঙ্গিলিমু নু, আমি মন্তাজ আলী বে। দেখি তোর কুনুগু আনতে অইলে আন, আন, আল্লাহ, আল্লাহ, লাউটার করে লাউটা। যাগো কলজা খাওড়ার বাচ্চা। অখন তো খুশি, অখন তো জানতে তুই। তোর বাপে আমার গেছ থাকি ভাতর বিলাই দিল কি? তোর গেছ থাকি ভাতর প্লেট নিল কে, আমার ভাতর কামড় মুখ থাকি টান মারি নিল কে? ও শান্তি। হুনরে, তোর বাপে কিতা ব্যবহার করে, কিতা ব্যবহার করে? এ রে, বিয়াইর ফুয়া দামান, অখন বিয়াইরে আর কয়বরো রাখতাম না। তান্ডব বেকুরা করিলিমু, তুই কিতা কররে? আমারে কান্দাত থইয়া, আমারে কান্দাত থইয়া আমার ফুরির লগে কিতা কররে ব্যবহার? কাইটাই নি তুমি, না, বেটা, না। হুয়াগি। তুমি তাইন কিন্তু অখন বেশি করিলাইরা। কিতা কররা? আমারে বকাইতে নি, খানোখা বকাইত না। আমারে অখন বকাইলে কাইল হজর পর্যন্ত বকবা, মন্তাজ আলীরে কইয়া দিলামু। তোর কথায় আমি দামান বানছি, তোর কথায় দামান বানছি, তুই শান্তিতে থাকত না। তোরে নিয়া শান্তিতে বেটা খানি খাবার দে। এ, উবাই রাখছেন রে। আগর চাই, হ্যাঁ। আটা চাই। ইগুরে কার কুল্লো কে গিয়ে গো? তার কে গিয়ে? তোমার কোন এদের ফুরিয়ে? আল্লাতে জামাইর আল্লাতে বউয়ে করিয়া দিছইন। ও, সোনা মাইকে, ওই, ওই, দেখরায় নি? আন্ডা দেওয়া বাদে কি সুন্দর রহিম রব্বানির ফিরিত চলে নায় নি? অইছে, তুই বেশি মাতিস না। আব্বা, ভাই তো কিতা করতে? কিতা করতে তুই? প্লেট দাও ভাই। দে, দে, কিতা করতে? কিতা করতে বে? কোনটা করতাম না। আ বাবা রে, হুয়াগির ঘরো হুয়াগি দেখরে নি বেটা, যার লাগি করলাম চুরি। তাইও ডাকে চুরতে, খাবা তোর ভাত, খাবা তোর দেতা তাকর, আমার কাছে আইসা বাদে, ও দেতা, দেতা তাকর, খাবা। আমি খাইতাম না, হরিয়া যাগি। খাইতাম না, হরিয়া যাগি। খাই না। হরিয়া যাগি। বহুত অপমান সহ্য করছি, আর না। অইছে, তুমি আর কাহিনী করিও না, আ করো। খাইতাম না, এনে কইলাম, সেফটি লাইন, না কামড় মারি দিবাম আঙ্গুল। যা, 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 যা। বান্দি। এ ভাই। বাদ দিয়া যা, ভুক লাগছে। তখন তো ভাই সোনার রাগ দেখাইছি গেছে। যা, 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 উবাসে মরিছু। উবাসে মরিছু। আজরাইলও তখন না, আমার ওজন দেখিল তার, আমার ওজন থাকি। ফাঁসাইলাম না। ফাঁসাইলাম না তারা। হায় রে। হুনো মা জননী মোর কথা। যেটা মাত কথা মাতার, আমি আর মেম্বার সাবে মাতমু। তুমি মাতবায় না। ই কিতা কস বেটা? আমার তো সমস্যা, আমি না। তুমি তাইন পেটে তো মাইতা বেজা লাগাইবা বেটি, হ্যাঁ? আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতারে মতই? যার লাগি যত তারে পাইলাম ফটো। কিতারে? ফটো পাইছস? ভাবিও দেখি লগে, দরকার নি কুনতা? ও মা জননী, তোমার দুঃখের কাহিনী মেম্বার সাবকে বলো। ও ভাই সাব, আমার মনাইর খবর পাইছি। আমার মনাই তো বলে বান্দা, তার হউর বাড়ি। তার হউরে বান্দা রাখি দিছইন তারে। ছি, ছি, ইতা কিতা কইন? হউর বাড়ি দামান বান্দা? লেচু কে কাটা ইতা নায় বো। তুমি এখন আমরার লগে যাইবা, গিয়া বেটির ফুয়ারে ছুটাইয়া লইয়া আইবা। আরে বা ভাই সাব, আমরার লগে আইন, আমার ফুয়াগুতারে গিয়া লইয়া আই। এ হে, এখন যাইতাম রে বা, আমি যাইতাম আর কয় দিবা এখন রে বা। বাদে যাইবা রে বা মেম্বার সাব, বেটির ফুয়ার বিপদের কান্ডারি এখন আপনে, বেটির ফুয়ারে ছুটাইয়া আপনে কবরে যাইবা অনো। আটুক। আরে বাবা, আইয়ুক্কা। আচ্ছা, আচ্ছা, চলো, কিতা করো? মেম্বার কিতার লাগি অইছইন? আইরাম, আইরাম। ওই, শুনো। মেম্বার সাব তাইন অইছইন। তাইন আমরার ওয়াটারের চামচা, বুঝছো? ওয়াটার হুনতে অইবা, আটো। আস্তে আস্তে, হুনিলেই। আরে হুনতা, হুনতা, কিতা করবা? কিতা করবা? না, জীবনে ভালা অইতো না। আমি তো তুমরার ফুড়ি লইয়া সংসার করতাম। ওই যে মনে হয় দেখিলা বান্দা আছে বেটা। কতই নি? মাইজে আইছো নি? ও মতে এবার বান্টা কু? Member sub, তারা ডাক দুক্কা, দেখছইন নি আমারে কিলান বান্ধিয়া থইছইন তারা? দেখছইন নি? ও মন্তাজ ভাই। খুলো, খুলো। ও মন্তাজ ভাই। ভাইজি। বেরো হবার যা তো। এই কাকু, কিতা করছো? আসসালামু আলাইকুম মেম্বার, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ও কিতা দেখলাম আইয়া? কই কিতা দেখছো মেম্বার? মানে বুঝলাম না। ওবা, ও যে তুমার দামানরে বান্ধিয়া থইলায়, এ চুরি করছে না ডাকাতি করছে? চুরি ডাকাতি থাকি বুঝছো নি, আরো জঘন্য কাম করিলিছে। হে আমার বাড়িত থাকি আমার ফুড়িরে মারছে, ও তার লাগি আমি কাম করছি। এরে হুনো বিয়াই, আমার ফুয়া তুমার দামান লাগে, তুমার কুনু হালা নাই, কুন বিবেকে তুমি তারে বান্ধো? চুপ থাকো, মেলাবাইন বিয়াইন, বেশি মাতিলিরায় তুমি। আহা, তুমি তাইর মাত বন্ধ করো, আর তুমি তারে বান্ধা, ইগু তুমার ঠিক অইছে না। হে যদি কুনু দুষ করতো, তে আমরারে কইতায়, তার বিচার আমরা করতাম পারিবা, করলাম মনে বিচার আমরাও। ইবায় তার মাত তুকাই বেড়া, বেটি পাগলের লাগান অই গেছে বা। ওই, ওই, তুমি তারে বান্ধিয়া ভুল করছো। ওই তো বেড়া লাগাইছে। আমি আগেও তুমরারে কইছি, তানরে বান্ধিতা না। এখন আমার সংসার শেষ। হুনো কাকু, একটা কথা কই, দামান অকল হউর বাড়ি আইলে দামানদের সম্মান পাইতো, আর দামানদের নিয়ম অইলো কিতা জানো নি? হউররে সম্মান করতো। কিওর সম্মান দিত? আমার হাবি গুষ্টি তুলিয়া গাইল দে, আমার হাবি গুষ্টি তুলিয়া গাইল দে, একবারে দইলাই। সম্মান পাইতে অইলে আগে সম্মান দেওয়া শিখো। ও দেখরা নি মেম্বার, ও দেখরা নি আমারে কিলা মুখর উপরে কিলা মাতের। গাঁওত বার অইলে হাজার হাজার সালাম পাই এই মন্তাজ আলী। অইলে কি ময় মুরব্বি মানে না, ও দামান্দে কত বড় বিয়াদব। হুনো রে ভাই, সেবায় লাত দিলে, সেবায় লাত দেয় বা। তুমি তার সম্মান দেও, হে তুমার সম্মান দিবো বা। দামান তুমার বাড়ি আইলো বা, তুমি তারে বান্ধিলায় বা। তে তুমার সম্মান দিতো কিলা? হুনো রে বাবা, একটা কথা কই, তারা জামাইর বউর ব্যাপার, এক সময় মারামারি অইবো, এক সময় হানাহানি অইবো, কাটাকাটি অইবো, আবার তারা মিলবো। তুমি বাপ, তুমি কিতার লাগি ফুরির কথা খালি ফাল মারি উঠো, আমারে বুঝাও চাই। মনাই, যা, তোর হউররে খুশ কর। যাও, যাও, খুশ করো। আব্বা, আমি বিয়াদবি করি থাকলে আমারে আল্লাহর ওয়াস্তে মাফ করি দিও। অইছে বেটা। ও ভাই, উঠো, উঠো। ও উলা বা, দামান অকলতরে মায়া করবায়, খুশি করবায়, বুঝছো নি? তো দামান্দে কিতা করবো জানো নি? তুমারে ইজ্জতও দিব, সম্মানও দিব, খুশিও করবো। ওই, ওই। বুঝছো? এরে গো, তুমিও আমারে মাফ করিয়া দিলাও। আমি জানিয়া হুনিয়া তুমার লগে অনেক বিয়াদবি করছি। জি না, মাফ চাইলেও মাফ করিয়া দেওয়া যায় না। আমি তুমারে মাফ করি দিতাম না। কিতারে মনাই, মাফ করি দিতে না কেনে? দিতাম না অউ কারণে রে গো মেম্বার চাচা। খালি কথায় কথায় আমার বউয়ে আনি আমার লগে তর্ক করইন। অতার লাগি তানরে আমি আর মাফ করি দিতাম না। এরে, সবার সামনে আমি তুমারে কথা দিলাম, তুমার মুখে মুখে আমি আর তর্ক করতাম নায়। তুমি যেলা কইবা আমি ওলা চলমু। আলহামদুলিল্লাহ। ও ওলা বেটি, সুন্দর অইয়া যদি তুমরা চলি যাও, তে আমরা ইনো নাক গলাইয়া কিতা করতাম কোথায়? আর অনেক সময় জামাইও এখান রাগ করতে পারে, ইতা আইয়া বাপটাইন মা বাপটাইন কইতায় না, কারণ ফুরিয়ে যখন আইয়া মা বাপটাইন কইবো না, মা বাপর কইলজাত ধরে, আত্মাত লাগে, অতার লাগি না পারিয়া দামান্দর বিরুদ্ধে মাতইন মা বাপ অকলে, হউর হউরি অকলে, বুঝছো নি? অতার লাগি যে কুনু সময় যদি দামান্দে এখান করে ও শাসন করতে পারে, ইতা আমরা টাইম করি না। কিছু জিনিস লুকাইয়া রাখতায় সংসার করার স্বার্থে। অখন থাকি সুন্দর অইয়া চলিও তুমরা। ইনশাআল্লাহ আব্বা, অখন থাকি আমরা সুন্দর অইয়া চলমু। আপনারা কিতা কইন, খালি দোয়াটা করবা।